వెల్కమ్ టు నవయువ రైతులం. మీరు కానీ మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే దయచేసి సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ కొట్టండి, సో దట్ మన రెగ్యులర్ అప్డేట్స్ వస్తూ ఉంటాయి. వ్యవసాయ యాంత్రీకరణ మీద జరుగుతున్న మన ఈ ప్రయాణంలో మనం ఈరోజు వచ్చేసి ట్రాక్టర్తో నడిచేటువంటి రైస్ మిల్ గురించి ఇవాళ వీడియోలో పూర్తి డీటెయిల్స్ మనం చూద్దాం. సో ఈ కంపెనీ పేరు వచ్చేసి పూర్వాంచల్ అనమాట. 1990 నుంచి ఈ కంపెనీ ఆల్రెడీ రన్నింగ్లో ఉంది. సో ఇది కంప్లీట్ ట్రాక్టర్ ఫిటెడ్ అంటే పీటీఓ డ్రైవ్ మీద పనిచేసేటువంటి రైస్ మిల్ అనమాట. ఇది యూజువల్గా నార్త్ ఇండియాలో ఎక్కువ ఉంటాయి, బట్ ఏపీలోకి మాత్రం ఇప్పుడు ఒక డీలర్షిప్కి ఇవ్వడం జరిగింది. సో దీనివల్ల మనకు ఉపయోగాలు ఏంటంటే, మనం రైస్ మిల్ వరకు ట్రాన్స్పోర్టేషన్, అక్కడ హమాలీ ఛార్జెస్, పవర్ పెండింగ్ పెట్టడం, పవర్ ఇష్యూస్ అని ఇవన్నీ ఉండవు అనమాట. సో ఇది రన్ అవ్వడానికి 45 HP అండ్ అబవ్ ఉండాలి. పీటీఓ డ్రివెన్ ఇందాక చెప్పాను కదా, 540 పీటీఓ ఉంటే సరిపోతుంది. పర్ అవర్ వచ్చేసి మాయిశ్చర్ కంటెంట్ని బట్టి 5 నుంచి 15 క్వింటాల వరకు నడిచేటువంటి మిషన్స్ ఉన్నాయి. అంటే 6 ఇంచెస్ అని 8 ఇంచెస్ అని ఉన్నాయి. సో నికరంగా అయితే రైతుకి 100 కేజీల వడ్లకి 65 నుంచి 70 కేజీలు నికరంగా వడ్లు వస్తాయి, అంటే నూకల్ వెయిట్తో కలిపి. ఇది వచ్చేసి గంటకు ఈ ట్రాక్టర్ తాగేటువంటి డీజిల్ వచ్చేసి 4 నుంచి 6 లీటర్లు. దీనివల్ల మామూలుగా రైతుకి ఏం లాభం అంటే తౌడు, వరిపొట్టు అన్నీ కూడా రైతుకి ఇవ్వడం జరుగుతుంది. చెప్పాను కదా, ఇది బేస్డ్ ఆన్ మొత్తం అంతా కూడా పీటీఓ డ్రివెన్. పుల్లీస్ ఎక్కువ ఉంటాయి. పుల్లీస్ బెల్ట్ మీదనే టోటల్ టెక్నాలజీ అంతా కూడా డిజైన్ చేసి ఉంటారు. మనకు దీనికి అడిషనల్గా లేబర్ ఏం అవసరం ఉండదు. ఎవరైతే ట్రాక్టర్ డ్రైవర్ ఉంటారో సో తనే ఆపరేట్ చేసుకోవచ్చు. బట్ ఫార్మర్ సైడ్ నుంచి ఒక 3 వ్యక్తులు అయితే కావాల్సి వస్తుంది అన్నమాట. దీంట్లో మనకు రెగ్యులర్గా పాలిష్, సింగిల్ అండ్ డబుల్ పాలిష్ రెండు కూడా అవైలబుల్లోనే ఉంటాయి. ఇది కంప్లీట్లీ రైతులకి డోర్ స్టెప్ సర్వీస్ మనం ఇవ్వచ్చు అనమాట. అంటే పెద్ద పెద్ద రైస్ మిల్స్ లేని ఏరియాలలో ఇవి బాగా ఉపయోగపడతాయి. దీంట్లో మొత్తం 3 ఎలివేటర్లతో దీన్ని డిజైన్ చేసి ఉంటారు. సో 3-4 మోడల్స్ ఉన్నాయి టోటల్ మిషన్స్ అన్నీ కూడా. మీరు ఇప్పుడు చూస్తున్నారు కదా, ఇది ఫంక్షనింగ్ అనమాట. దీన్ని ఒక సింపుల్ ట్రాక్టర్ ఎక్విప్మెంట్ కింద చూడకోకుండా మనకు ఒక ఉపాధి మార్గంగా మనకు దీనికి చూస్తే కనుక చాలా బాగుంటుంది. ఒకప్పుడు మనం పల్లెటూర్లలో కానీ ఎక్కడైనా రైస్ మిల్ పెట్టాలి అంటే ఒక రేంజ్ ఉన్న వాళ్ళే పెట్టేవాళ్ళు, ఎక్కువ పెట్టుబడితో కూడుకున్నది ఇవన్నీ ఉండేది. సో ఇప్పుడు ఇది ఒక ట్రాక్టర్ రిలేటెడ్ అటాచ్మెంట్తోనే వస్తూ ఉంది. సో ఎర్లియర్ ట్రాక్టర్ ఉన్నవాళ్ళు కానీ లేదా కొత్త ట్రాక్టర్తో పాటు దీనికి కొన్ని ఉపాధి సంపాదించుకోవాలనుకున్న వాళ్ళకైతే ఇది చాలా బాగుంటుంది. ఓనర్ కమ్ డ్రైవ్ చేసుకోగలిగితే కనుక మంచి ఈల్డ్ మనం తీసుకోవచ్చు. ప్రస్తుతానికి ఇది తెలంగాణలో ఎక్కువ వాడుతున్నారు. సేమ్ కంపెనీ ఒక 50 మిషన్ల పైన ఉన్నాయి. వాళ్ళైతే కనుక క్వింటాల్కి వచ్చేసి 300 రూపాయలు తీసుకుంటున్నారంట. ఇప్పుడు గంటకు 10 క్వింటాల వరకు అంటే మనం 10 నుంచి 15 మనం ఎంత సంపాదించుకోవచ్చు మీకే క్యాలిక్యులేట్ చేసుకోవచ్చు అనమాట. సో ఈ ఎక్విప్మెంట్ కొన్న తర్వాత అయితే కనుక మనకి హ్యాబిచువేట్ అవ్వడానికి, అంటే దీని ఆపరేటింగ్ అంతా రావడానికి అయితే ఒక 2 to 7 days అయితే పడుతుంది. బేస్డ్ ఆన్ మన గ్రాస్పింగ్ కెపాసిటీ, అంటే మనకు ఎంత బాగా అర్థమవుతుంది. లేదా సిమిలర్ ఇండస్ట్రీలో మనం ఇంతకుముందు పనిచేసి ఉంటే కనుక మనం తొందరగా నేర్చుకోవచ్చు. ఇనిషియల్గా అయితే వెహికల్ ఎక్విప్మెంట్ కొన్న తర్వాత కంపెనీ వాళ్ళు అయితే వచ్చి ట్రైనింగ్ ఇవ్వడం కూడా జరుగుతుంది. సో దీని రిలేటెడ్ డీలర్ అండ్ కాంటాక్ట్ నెంబర్ నేను ఈ వీడియోలో ఇస్తాను, డిస్క్రిప్షన్లో కూడా ఇస్తాను. కావాల్సిన వాళ్ళు పూర్తి డీటెయిల్స్ అయితే కనుక కనుక్కోండి. మీరు వెళ్ళి వెహికల్ టెస్ట్ చేసుకొని వెహికల్ డెమో చూసిన తర్వాత మీకు అంతా నచ్చిన తర్వాతనే మీరు ప్రొసీడ్ అవ్వండి. మేము చెప్పేది ఏంటంటే కనుక మీరు అంతా వెహికల్ చూసిన తర్వాత, ఎక్విప్మెంట్ అంతా ఫంక్షనింగ్ అంతా చూసిన తర్వాత దాని ఫంక్షనింగ్తో మీరు పూర్తిగా సాటిస్ఫై అయితేనే మీరు ముందుకు ప్రొసీడ్ అవ్వండి. ఎప్పటికే కానీ జస్ట్ మేము వీడియోస్ పెడుతున్నాం కదా అని మీరు ప్రొసీడ్ అవ్వడం అన్నది ఎప్పటికీ కూడా సరికాదనమాట. సో దయచేసి మీరు ఎక్విప్మెంట్ని అయితే కనుక విజిట్ చేసి చూసిన తర్వాతనే ముందుకు ప్రొసీడ్ అవ్వండి. ఈ వెహికల్ అయితే కనుక మనకు ఇంకొక 10 daysలో అయితే ఏపీలో లాంచ్ అవుతుంది. విజయవాడ ఏరియాలో ఒకటి డెమో ఉంటుంది, రాయలసీమ రీజియన్లో ఒకటి ఉంటుంది. సో ఎవరైనా డెమోకి వెళ్ళాలనుకున్న వాళ్ళు ఈ డీలర్ నెంబర్, కాంటాక్ట్ నెంబర్ ఇస్తాను. సో ఆ ఎక్విప్మెంట్ లాంచింగ్ అప్పుడు కూడా మీరు అటెండ్ అయ్యి దాని ఫంక్షనింగ్ కూడా మీరు అబ్జర్వ్ చేస్తే కనుక అది ఎలా పనిచేస్తుంది, ఎంత మటుకు పనిచేస్తుంది అనేది మీకు కూడా తెలుస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ నవయువ రైతులం. ये पूर्वांचल के कंपनी के आदमी लोग हैं। हाँ, ये पूर्वांचल से आए हुए हैं। ये सब बनारस के आदमी हैं। देखिए, इनका नाम है हरीलाल जी। ये बनारस से आए हुए हैं।